ดีครับ มื้อนี้บ่าวนิวมาพามาเอาหางมิ่ม เสร็จแล้ววันนี้ ไปใหม่ อุ่นหางมิ่ม มิ่ม อยู่พุ้นครับ สูงสูง เอาแค่นก ฝนตกไปจุดบ่ค่อยติดวะ เห็นไหม มันอยู่สูง โอ้ งานดีตัวเนี่ย มันโน้มลงมาจ้ะ ติดครับ ไป ติดแล้ว ติดแล้ว ดับเหรอ เออ ติดอยู่ เดี๋ยวเฮ็ดใหม่กัน เฮ็ดใหม่จ้ะ ครับ ย่างมาแล้วบัดนี้ มา ติดแท้ปะ เริ่มเลย นี่ ปอดถุงปลา ขึ้นสู่ยอดเสา สั้นไง สั้นเลย อ๋อ มันออกแล้วมันเนี่ย ออกไป โอ้ ไปนะ นี่ครับ เมาเลยแล้วมันเนี่ย โอ้ ยังห่างห่างเท่าไหร่ เอาเลย ไปแล้วบัดนี้ เอากล้องกันเลย เออ สั้นเลยครับ สั้นโพด โอ้ย เบิ่งดู ไปตากล้อง เออ พอแล้วไว้ พอแล้ว พันเลย พันเลย ถึงแล้วเลย ปีนต้นไผ่ครับ ว่า นั่นแหละ เดี๋ยว หางมันคือแบนๆ แท้ไอ้ เฮ้ย แบนไปยังหัวน้ำมันนี่อยู่ เห็นปะ ยอดเหรอ โอ้ เมาแล้วปะเนี่ย คนหรือมิ่ม มา เอ๊ะ โอ้ ห่างแล้ว โอ้ น้ำมัน เต็มเลย นี่พี่น้อง สุดยอดเลย ไอ้ เอาหางไว้นั่นแหละเนาะ เออ มันลงมาแล้ว ให้มันเฮ็ดใหม่หรอก ไอ้พวกนี้เด้อ ต้องห่างแน่นะ เบิ่งแต่ว่าทางนี้ ทางเทิงยังเต็มอยู่เลยนะ น้ำ โอ้ เลือดไหลยาวเลยเหี้ย เดี๋ยวเบิ่ง ทางเทิงยังเต็มอยู่เลยครับ เดี๋ยว อู้ น้ำหวานไหม คนปีนในเลือดเลยนะครับ คนปีนในเลือดแล้ว หวาน หวานเนาะ แต่นิดเดียวเองเนี่ย เออ นะครับ เดี๋ยวไปเบิ่งข้างล่างครับ ตอนนี้สั้นมากครับ ลงมาข้างล่างแล้ว แต่งมันดีๆ กัน ตกแต่งครับ ไหนเบิ่งเนาะ หางมันสินั่นนะตัวน่ะ มันสิห่างนี่ แต่ว่าน้ำหวานก็หลายอยู่ น้ำหวานยังมีหัว โอ้ มันไผ่บาด เบิ่งทางนี้ นี่ โอ้ น้ำหวานหลายอยู่ หางกันแค่เกือบห่าง น้ำหวาน แต่ว่าน้ำหวานเต็มอยู่ น้ำหวานเต็ม ไป ห้องไปเลย ยังอีกสองหางพี่น้อง เราไปเบิ่งกันนะพุ้นครับ ไปครับผม มาครับพี่น้อง หางที่สองครับ ลุยเลยบ่เนี่ย หางนี้อยู่บ่สูง เอ้า ไฟแช็กอยู่ไสวะ ออกมาเนี่ย ไฟแช็ก นี่ ใกล้ๆ ครับ ผมลงคาถาไปแล้ว ฮังอยู่ใหม่บ่เนี่ย ตัดแลนมา บ่ บ่เปลี่ยนว่าตัดแลนกันพี่น้อง ตัดแลนเลย ตัดแลนเลยดิ ตัดแลนนะ จุดไฟไว้เด้อ ปิดไฟไป เรียกว่าทันหมู่เด้อ นั่งอยู่นี่ มาแล้วพี่น้อง กรรไกรตัดบ่เข้า มาครับ เลยละ บุญใกล้ๆ บ่าวแผน ดีครับ โอ้ เอาละ บ่าวแผน บอกไว้แต่อย่างเดียว โอ้ หัวน้ำหวานงามอยู่เนี่ย เบิ่ง แต่ฮังน้อยไปหน่อยวะ พี่ มันเป็นแซ่บตัวมันน่ะ มันก็แซ่บ ฮังใหม่ๆ ตัวนี้ นี่นะ ฝนตกเต็มพื้นละ ยังบ่โดน ยังบ่โดนเลยเนี่ย สุดยอดเลยครับ เอาไว้ไป เอาไว้ใส่อย่างเดียว มันหายคราวเดียวนั่นแหละ ไม่ว่าแฟนเจอ ครับ ไปพี่น้อง ลุยฮังต่อไปบัดนี้ เป็นรูปหัวใจอย่างดีเลย มันยาก เบะลงพื้น กดเด้ กดเด้ กรรไกรญี่ปุ่นนะ อย่าไปค้อนเนี่ย กดเด้ กดเด้ เอ้า บ่พูดบ่ อีตัดเลยบ่ เออ โอ้โห อีตัดเลยบ่ มา ขอคาถาแล้วเนาะ เอา บ่าวแผนมีคาถาดี เอาใส่ฮังใส่ โอ้พี่ เห็นบ่พี่น้อง อีกครับ นะครับ อ๋อ เดี๋ยวบ่าวแผน อ๋อ แน่นอนแท้ หลุนเน็ก หลุนให้มันถึก ครั้งแรกเนี่ยว่าบ่าวแผน นะครับ กดไลค์ครับ กดไลค์ ฝากกดไลค์กดแชร์นะครับ นี่ครับ บ่ต้องเอาเข้าใกล้ฮังครับ ครั้งแรกของชีวิต ครั้งแรกครับ ของบ่าวแผน ไป อากาศดีบ่เบิ่งด้วย ไม่ขึ้นไปอีกเลยล่ะ โอ้ย อย่าบอกเลย ตัดโกมันก่อนก็ได้ ได้ปะ ตัดได้ปะ เนี่ย บ่อยู่ไว้เลย รอบเดียวกันนั่นเนอะ ตัดเลย ตัดเลย บ่เป็นหยัง ครับ คาถาใส่ควันครับ ขาดครับ จับไปนำเด้อ ตัด เนี่ยสิ ล้น ล้นยังไงก็ล้นนะ มันจะบ่จับไว้ มันขาอยู่ ขาหน่อยหนึ่ง เอา เห็นปะ ปอนลงมาวันนี้ นี่ครับ ประสบการณ์ครั้งแรกครับ เอามิม เอาลงมาไฟอะ มันยึดถือเจ้าของ มันยึดถือมิมเนี่ย ลองมองมือขวา มือซ้ายจัง เดี๋ยวเนี่ย มันมือซ้ายดึงมาพี่ จุ่มเลย ไปใกล้แม่นบ่เพียงดอก เอา มา เอากรรไกรมากัน เอาของใครจะควันไว้ทั้งนั้นน่ะ เอา มันสิคิวควันไปควันมันสิบ่ได้กิน ไป เฮ็ดหยังบ่บัดนี้ เออ พอดีมาก ใจเย็น บ่ต้องรีบ โอ้ย เอา ตั้งผึ่งเตื้อ มิมเตื้อ เต้นไปยัง ตัวจันแล่นโดดครับพี่น้อง ไปเฮา ไปแล้วครับ ไปเก็บเลยครับ อยู่ได้แล้ว เป็นไง จะพาหรือมัน มีบ่ บ่มีว่ะ มีนิดเดียวเอง ไปฟัง เป็นไง เหมือนกับตายเด้อ ครับ คาถาผมมันใส่แล้วต้องแล่น คาถาแล่น มา มาแล่นบ่ได้เด้ อีกฮังหนึ่งไว้บ้านพี่น้อง ลืมเอามานำครับ ฮังนั้นหัวน้ำหวานดีอยู่ ฮังใหญ่ มา เดี๋ยวมาเบิ่งเด้อ ฮังนี้มีน้ำหวานบ่ นี่แต่ทั้งตัวดีๆ ฮังผึ้งน้อย ฮังมิมน้อย มา นี่ครับ กำลังเป็นเกสรเนี่ย นี่หูเหลืองๆ นะครับ โอ้ บีบเบิ่งฮังนี้ว่ามีน้ำหวานบ่ เนี่ย เฮาได้เอามาแล้วนะ หักเลยบ่ กินเบิ่งนะ สีกเลย นี่เลาะเอาแต่เนี้ยไป อุ้ย เนี่ย น้ำมันเหี่ย แม่น คว้าน้ำมันกับเหี่ยตัว มาพี่น้อง เนาะ สี่คน เอาเหนียวเด้อ น้ำมัน แซ่บปะ ส้มปะ ส้ม ฮังนี่หวานอยู่เนี่ย เอาฮังมาจ้ำมึงน่ะ ฮังจ้ำมึง จ้ำใส่หัวเลยมึง อันนี้อะ เออ น่ะ หม่องแซ่บอะ ค่อยๆ นั่นเด้อ เดี๋ยวมึงดู นี่ พี่น้องมึง แบ่งมานี่ โอ้โห แม่ลางครับ หวาน แซ่บมัน โอ้ มือคือสั่นนี่ พอกินเยอะแล้ว แต่กินเยอะนะ บีบหัวนั่นละ เบิดนั่นละ มันนี่ปะ ยำรสมันนี่ เอาน้ำหวานมาใส่น้ำ บีบให้ เอ้ย เนี่ย ยอดปะ แต่กรุบๆ อยู่ เอา ย้อนแสง เป็นทางไหม ป๊าด พี่น้อง ชื่นใจ สมคาแลนนี่เนาะ แม่น จ้ำน้ำหวานพี่น้อง กินจังซี่เลย เอา จะตายไหม เอาครับผมพี่น้อง เดี๋ยวคลิปนี้ไว้ส่ำนี้ก่อน คลิปหน้าพ้อกันใหม่ สวัสดีครับ สวัสดีครับผม สวัสดีครับ หวานครับ เป็นโรคเบาหวานด้วยเนี่ย ครับผมนี่ผมไม่ใช่ครับ